హలో ఫ్రెండ్స్, మనం ఇప్పుడు భైరవ కోనలో ఉన్నాము. భైరవ కోన అంటే మైదుకూరు రూట్లో, మైదుకూరు నుంచి వనిపెంట రూట్లో ఉందన్నమాట. వనిపెంట దగ్గర ఇక్కడ కొలనులో తామర పూలు ఇవన్నీ చాలా బాగున్నాయి. వ్యూ చూడండి ఫ్రెండ్స్. ఇది వచ్చేసి బ్లాగ్ పిల్లలు అల్లరి చేసిన సన్నివేశాల గురించి చూపిపోతున్నాను. వాళ్ళు ఏ విధంగా ఎంజాయ్ చేశారు అనేది. మరి ఇదే పార్ట్ 2గా మనం ఇంకొకటి పూర్తిగా గుళ్ళు గోపురాలు ఇవన్నీ ఉన్న సన్నివేశాలు పార్ట్ 2గా చూపిస్తాను. సో ఇదంతా పిల్లల సన్నివేశాలు ఫ్రెండ్స్. మరి ఎక్కువగా అంటే ఏం ఇది లేదు. చూడండి పిల్లలు ఎంత ఆహ్లాదకరంగా సంతోషంగా గడిపారు అని చూపించడం కోసం. అంటే ఇది మొత్తం పూర్తిగా చేయడానికి 1 అవర్ వీడియో ఉంది ఫ్రెండ్స్. అందుకని చాలా లెంగ్తీగా ఉంటుందని చెప్పేసి నేను కొంచెం 2 పార్ట్స్గా చేశాను. సో నాకు ఇక్కడ ఒకటి దొరికింది ఫ్రెండ్స్. ఇది ఏంటో మీరు చూడండి. ఇది ఈకలాగానే ఉంది. దానికి అట్లా అంటే ఈకల మాదిరి ఏం లేవు, జస్ట్ పుల్లలాగా ఉంది. అది ఏ పక్షిదో మరి ఏ జీవనదో తెలీదు. సో ఇది ఒకటి దొరికింది. మీరే చెప్పండి, మీకు తెలిస్తే ఏంటనేది కామెంట్లో చెప్పండి ఫ్రెండ్స్. ఇంకా ఈ వీడియోని పూర్తిగా చూసి మరి పిల్లల సంతోషాన్ని ఏ విధంగా సంతోషపడారో చూడండి. సంవత్సరంలో ఒక్కసారైనా ఇలాంటివి చేయడం వల్ల అంటే భక్తితో కాకుండా మన కుటుంబాలు సంతోషంగా ఉండడానికి కోసం ఇలాంటి జరుపుకుంటే బాగుంటుందని చెప్పేసి నాకు అనిపించి ఈ బ్లాగ్ చేయాలనిపించింది. సో ఈ బ్లాగ్ ఎలా ఉంది అనే విషయం నాకు కామెంట్లో చెప్పండి ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో పూర్తిగా క్లియర్గా అంటే ఎక్కడెక్కడ ఎవరు ఏ స్వామి ఉన్నారు, అంటే ఈ దేవస్థానం వెలవడానికి కారణం ఏంటి అనేది వీడియోలో చెప్తాను. సో ఈ వీడియోలో మాత్రం జస్ట్ పిల్లలు సంబరపడిన సంబరం గురించి ఈ పార్ట్ 1 తీశాను. అండ్ ఇది అయిపోయిన తర్వాత అంటే నెక్స్ట్ పార్ట్ 2 కింద నేను పూర్తి డీటెయిల్స్ పెడతాను ఫ్రెండ్స్. సో ఈ పూర్తి వీడియోని చూడండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. కొత్తగా చూస్తున్న వారు మాత్రం సబ్స్క్రైబ్ చేయండి. మీ సబ్స్క్రైబ్ చేయడం వల్ల ఏమిటంటే మన వీడియో ఏదైనా మనం చేసిన వీడియో ప్రతిదీ మీకు నోటిఫికేషన్గా ముందుగా మీకే అందుతుంది. సో సబ్స్క్రైబ్ చేసి సబ్స్క్రైబ్ బటన్ మీద నొక్కిన తర్వాత గంట నొక్కండి. గంట నొక్కితే పైనే ఆల్ అని ఉంటుంది. ఆల్ అని నొక్కితే ప్రతి నోటిఫికేషన్ మీకు ముందుగా వస్తుంది. సో వీడియో వాచ్ చేయండి. ఇక్కడ కొన్ని సన్నివేశాలు ఉన్నాయి, అవన్నీ నెక్స్ట్ వీడియోలో చెప్తాను. ఎందుకంటే దేవునికి కూడా గవర్నమెంట్ ఒకటి పర్మిషన్ ఇవ్వాలి. సో అది ఎవరికి ఏం కథ అనేది కూడా నేను చెప్తాను. ఈ వీడియోలో కూడా ఉన్నారు. ఆయన ఎవరు అనేది నేను మీకు నెక్స్ట్ వీడియోలో చెప్తాను. ఒకవేళ బహుశా మీరు చూసిన ఉంటే మీకు అనుమానంగా ఉంటుంది. గెస్ చేసిన వాళ్ళకి ఒక థ్యాంక్స్. ఇక పిల్లల అల్లరి చూద్దాం. ఈ వీడియో క్లిప్స్ అన్నీ మన పిల్లలు తీసినవి ఫ్రెండ్స్. నెక్స్ట్ వచ్చే వీడియోస్ అన్నీ మేము కొంచెం పనిలో ఉండి పిల్లలు సెల్ తీసుకొని ఆ వీడియోస్ అన్నీ వాళ్ళే రికార్డ్ చేశారు. సో వాళ్ళు రికార్డ్ చేసిన వీడియోలు కూడా వాళ్ళ సంబరాలు ఎలా చేశారు అనే దాని గురించే ఇది పార్ట్ 2 కాబట్టి పార్ట్ 2నే ముందు రిలీజ్ చేస్తున్నాను. అండ్ పార్ట్ 1 వచ్చేసి కొంచెం టైం పడుతుంది. సో ఇంకా అంటే నాకు తెలియని వివరాలు కొన్ని ఇంకా సేకరించేవి ఉన్నాయి. సో అక్కడ మనకు చెప్పడానికి ఎవరు అందుబాటులో లేరనమాట. సో ఇంకా కొంచెం పెద్దలను అడిగి కొన్ని డీటెయిల్స్ సేకరించి మీకు పార్ట్ 1గా రిలీజ్ చేస్తాను. అంతవరకు పిల్లల సంబరాలు పార్ట్ 1గా రిలీజ్ చేస్తాను. సో చూసి ఆనందించండి ఫ్రెండ్స్. వీడియోలోకి వెళ్ళిపోదాం. కొండ బాగుంది కదా, లైక్ చేయండి, షేర్ చేయండి, కామెంట్
వీడియో మీ కింద పడుతూ